매일 읽는 한문 명구 빈차천 비 소수야 학도 2 불행지 성 소수야 빈차천 가난하고 또한 천한 것은 비 소수야 부끄러워 할 바가 아니다 학도 2 불행지 도를 배웠으나 그것을 행하지 않는 것은 성 소수야 진실로 부끄러워 할 바이다 가난하고 또한 천한 것은 부끄러워 할 바가 아니다 도를 배웠으나 그것을 행하지 않는 것은 진실로 부끄러워 할 바이다 진실로 부끄러워 할 바다 진실로 부끄러워 할 바다 진실로 부끄러워 할 바다 진실로 부끄러워 할 바다 감사합니다.